హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. యాక్చువల్లీ మేము న్యూగా ఒక హౌస్ అనేది కన్స్ట్రక్షన్ జరుగుతుంది ఫ్రెండ్స్. దానికి సంబంధించిన వీడియో అనమాట ఇది యాక్చువల్లీ మేము కందుకూరు దగ్గర మాది ప్రాపర్ అనమాట. అయితే అక్కడ హౌస్ అనేది కన్స్ట్రక్షన్ జరుగుతుంది, జిల్లలమూడి అనమాట మాది. అయితే ఇక్కడ వచ్చేసేటప్పటికి మాది ఆల్రెడీ ఓల్డ్ హౌస్ ఉండేది ఈ ప్లేస్లో. అది బాగలేదు, పడిపోతుందని చెప్పేసి న్యూగా కన్స్ట్రక్షన్ అనేది చేయిస్తున్నారు. ఆల్రెడీ స్టార్ట్ చేసి 1 ఇయర్ అయిపోయింది. బట్ ఇది 1 ఇయర్ నుంచి జరుగుతూ దీని అవుట్పుట్ ఇప్పుడైతే ప్రజెంట్ అయితే ఇంతవరకు వచ్చిందనమాట. ఇది హాల్ అనమాట. ఈ హాల్లో ఇక్కడ డిఫరెంట్ కలర్స్ అయితే పేరప్ చేశారు. ఇక్కడ ఏంటంటే లైట్ కలర్స్, థిక్ కలర్స్ అన్నీ మిక్స్డ్ చేసి పెయింట్స్ అయితే వేశారు. నెక్స్ట్ ఇది వచ్చేసేటప్పటికి కిచెన్ అనమాట. ఈ కిచెన్లో కూడా మనకి నార్మల్ సామాన్ పట్టేటట్లు అండ్ ఆల్సో ఫ్రిడ్జ్కి కనెక్టివిటీగా మనకి బోర్డ్స్ అనేవి ఇచ్చారు. ఇవి మనకి టైల్స్, కింద వచ్చేసేటప్పటికి గ్రానైట్, ఇవన్నీ గ్రానైట్ రాళ్ళే తెప్పించి వేయించారనమాట. నెక్స్ట్ వచ్చేసేటప్పటికి మనకి సైడ్స్ వచ్చేసి ఫ్రిడ్జ్ పెట్టుకోవడానికి, ఇక్కడేమో మనకి మిక్సీ, రైస్ కుక్కర్ పెట్టుకోవడానికి, అండ్ ఈ సైడ్ వచ్చేసి ఫ్రిడ్జ్ పెట్టుకోవడానికి మనకి స్విచెస్ అనేది ఇచ్చారనమాట. నెక్స్ట్ వచ్చేసేటప్పటికి మనకి బెడ్రూమ్ అనమాట. బెడ్రూమ్లోకి వెళ్ళేటప్పటికి ఇక్కడ వాల్కి ఒక కలర్ నాకు బాగా నచ్చింది అనమాట. ఈ కలర్ బెడ్రూమ్లో ఏంటంటే ఇక్కడ పర్పుల్ అండ్ బ్లూ సంథింగ్, బ్లూ కలర్ అనమాట. ఇది మిక్సప్ అయింది. ఇది సెకండ్ కోట్ కొడితే కానీ మనకి బాగా అర్థమయ్యేది. ఇది ఫస్ట్ కోట్ కొట్టిన తర్వాత బిల్డింగ్ అనమాట. ఈ కలర్కి ఏంటంటే పెయింటింగ్ అనేది వేస్తారనమాట. ఒక మనకి చందమామ వచ్చేసి అక్కడ ఒక ఫ్లవర్ టైపు వేయాలి. అది ఇంకా అవుట్పుట్ వస్తే కానీ మనం చూస్తామన్నమాట. వచ్చిన తర్వాత మనకి అర్థమవుతుంది. బట్ ఆ పెయింటింగ్ ఇక్కడ వేస్తే మాత్రం చాలా లుక్గా వస్తుంది అని మేమైతే అనుకుంటున్నాము. నెక్స్ట్ వచ్చేసేటప్పటికి ఇంకా బయట ఇక్కడ బీరువా పెట్టుకోవడానికి, మనకి ఇంకా ఏమన్నా బ్యాగ్స్ పెట్టుకోవడానికి అలా ఇచ్చారనమాట. నెక్స్ట్ వచ్చేసి బయట కూడా ఇంకా కన్స్ట్రక్షన్ జరగాలి. ఇదే వీడియో. థ్యాంక్ యూ ఫ్రెండ్స్.